สวัสดีครับ เอฟซี มื้อนี้หลังหวยออก ปรากฏว่าออก 77 กับ 12 ผ่านพ้นไปแล้ว บัดนี้มาติดตามใหม่ มื้อนี้ คลิปนี้เป็นคลิปแรกของวันที่ 16 ตอนแลง หลังหวยออก ให้น้องดุกดิกเข้านั่งเอาต่องวด คาดเพื่อออกได้หวยลาว มื้อวันที่ 17 คือมื้ออื่นนี่ มื้อวันศุกร์นี่ หวยลาววันศุกร์นี่ อันนี้ หลังจากทำพิธีสรงน้ำพระ นิมนต์ลงมาให้ลูกศิษย์ลูกหา เขาสรงน้ำพระ สรงน้ำยายแล้วเรียบร้อย บัดนี้ก็สิให้น้องดุกดิกเขาได้นั่งขอจากกุมาร กุมารไข่ กุมารพลายทอง กุมารพลายดำ กุมารเทพ ตามแล้วแต่องค์ไหนเพิ่นสิเมตตาและปราณี มื้อนี้ก็สิได้พาน้องดุกดิกขอ เนี่ย นิมนต์องค์พระพุทธรูปเพิ่นลงมาสรงน้ำให้ เพิ่นสรงน้ำ นิมนต์ลงมาจากเทิงฮ้านเพิ่น นิมนต์ลงมา องค์ประธานใหญ่ลงมา ก็เอายายมา ครูบาอาจารย์ลงมา ให้ลูกศิษย์ลูกหาสรงน้ำ บัดนี้ก็สิได้ให้น้องดุกดิกทำการขอโชคขอลาภต่อไป คือเอาของครบเบิดละติ เตรียมโตเข้า มา ไหว้ น้องดุกดิกนั่งนี่ นั่งเลาะพระพุทธรูปนี่ เดี๋ยวๆ ให้น้องดุกดิกนั่งวาง ใกล้ๆ เนี่ย หมู่พระพุทธรูปตั้ง นั่งหันหน้าไปหาเพิ่น เออ เออ นั่นละ เออ เอา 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 ไหว้พระก่อนเด้อ ขอพรนำเพิ่นก่อน อิมินา สักกาเรนะ ตัง พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ตัง ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ ตัง สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ สาธุ สาธุเด้อ คุณครูบาอาจารย์ เปิดหูเปิดตาให้น้องดุกดิก กุมาร ให้กุมารได้มาโปรดมาผาย สาธุ สาธุ เอา ยกขันครูขึ้น สาธุ ปะริตวานะ เมตตัง สะเมตา ภะทันตา อะวิกขิตตะจิตตา ปะริตตัง ภะณันตุ สักเข กาเม จะ รูเป สิริสิขะระตะเฏ จันตาริกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะวะระตะหะเน เขวะสมิง เขตเต โอ มา จายันตุ เทวา ชะละถะละวิสะเม ยักขา คัมภันธะ นาคา ติฏฐันตา สันทิเก ยัง มุนิวรจนัง สาธโว เม สุณันตุ ธัมมัสสวนกาโล อยัมภัดดันตา ธัมมัสสวนกาโล อยัมภัดดันตา ธัมมัสสวนกาโล อยัมภัดดันตา สาธุ สาธุ เด้อ คุณครูบาอาจารย์ มีผ้าขาวว่า สองว่า ลูกหลานได้ทำการขอโชคขอลาภนำกุมารพายเงิน กุมารพายทอง กุมารเทพก็ดี กุมารพายดำก็ดี กุมารไข่ก็ดี ผู้เพิ่นมีหูแก้วตาทิพย์ จงมาโปรดมาผายให้ลูกให้หลานด้วยเถิด สาธุ สาธุ ตั้งใจสวดให้ได้ สาธุ สาธุ เด้อ นั่งดีๆ สมาธิดีๆ เด้อลูกเอ้ย จิตให้แน่นให้มั่นคง จิตให้มั่นคง ฟซี หลังจากออกไปแล้ว ของงวดวันที่ 16 เมษาที่ผ่านไป วันนี้มาเริ่มต้นเดินหน้าใหม่ ชีวิตต้องต่อสู้ในการทำงานต่อไป ขอให้มีโชคมีหมานนำกันซุคนงวดนี้ ถ้าเบิ่งว่าถ้ามันสิไปลาวก็ให้ไปลาว คือน้องดุกดิกเขานั่งนี่ กับกุมารน้อยอยู่นี่ โดยมากเขาสิออกไปทางข้ามโขงมาก ลางเทื่อก็มาสองตัว ลางเทื่อก็สามตัวมาเลย ให้ระวังเอา บ่ว่าแต่สิไปไทยหรือสิไปลาวล่ะ แต่ว่าผมก็สิบ่ได้ลงว่าข้ามโขงหรือว่าสิอิหยัง แต่ว่าให้ป้องกันเอา ให้ระวังข้ามโขง เท่านั้นล่ะ เพราะว่านั่งออกมาให้มันเป็นเลขใหญ่ เจอไฟดับ เออ เอฟซี ไฟดับเลยว่ะ ว่างั้น อาถรรพ์เหรอวะ นี่แม่นแนวไหนเนาะ ไฟดับเบิดบ้านเลย วืดเลย บัดนี้กำลังแจ้งมา ดับแป๊บหนึ่ง 689 689 เอา 689 สองตัวเด้อ สองตัวบ่มี สองตัวบ่มีเลย 689 เดี๋ยวเด้อ เดี๋ยวเด้อ กุมารเอ้ย 689 689 689 ระวังข้ามโขงเด้อ เอฟซีเอ้ย 68 69 89 กุมารไข่หรือกุมารพายทอง กุมารเทพ กุมารเทพ โอ้ กุมารเทพ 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 กุมาร กุมารเทพ กุมารเทพ อ้าว ขอให้แม่นๆ เด้อ กุมารเทพเด้อ ระวังข้ามโขง ระวังเอาเด้อ พี่น้องเอ้ย ระวัง ระวังข้ามโขง 17 ระวังข้ามโขงคืนวันที่ 17 แน่เด้อพี่น้อง เอฟซี กุมารน้อย เป็นจั่งใด ได้กินน้ำหวานบ่ ได้กินข้าวกินน้ำบ่มื้อนี้ ได้กิน ได้กิน หมู่เพิ่นเด้ ได้กิน ได้กินนำกันอยู่ติ ได้เล่นสงกรานต์นำเขาบ่ ได้เล่น ได้เล่น โอ้ สมพ่อแม่ละแม่ น้ำเปียกเบิดเลยนี่ ผู้ใดแกล้งดับไฟบ่หั่น กุมารเทพ เอา ขอร่างให้น้องดุกดิกซะ เห็นไหม เอานี่ เอาเลขให้เพิ่นเบิ่งเด้อ หันมาดีๆ เบิ่งดู มันเป็นจั่งใด คือมา อันนี้มันเป็นจั่งใดบุนี่ เออ ถือดีๆ นี่แหละครับ ระวังข้ามโขงเด้อ ที่ผมเขียนบอกไว้ข้างล่าง ระวังข้ามโขงวันที่ 17 เมษาเนี่ย เลข 689 หรือ 68 69 89 เนี่ย ระวังข้ามโขงไว้ หรือว่า ไปเลขไทยก็ให้ระวังไว้ วันที่ 1 พฤษภานี่ นี่แหละครับผม หลังจากทำพิธีการสรงน้ำสรงเอยให้ อันนี้แล้ว ไอ้นายสรงน้ำให้พระซะนั่น ไอ้นายบ่ทันได้สรง เห็นบ่ ขันน้ำ ขันน้ำหอมอะ สรงน้ำให้เพิ่น สรงน้ำให้ยาย ไอ้นายบ่ทันได้สรง เอานี่ ขันน้ำหอม ดอกไม้อยู่นี่ นี่จับสลิด หด ยกใส่หัวปรารถนาดีๆ ให้เรียน ให้อิหยัง ให้บอกยาย บอกเอย เด้อ บาดนี้ยายก็ดี ลูกหลานสรงน้ำให้ เออ นั่นล่ะ นั่นล่ะยายอะ เออ ให้เพิ่น จงให้อยู่เย็นเป็นสุขเด้อลูกเด้อ นั่นล่ะ สรงองค์พระพุทธรูป นั่นล่ะ เออ อ้าว อ้าว บาดนี้เสสางออกซะ ลาพระลาเจ้าออก อะระหังสัมมาออกเลย ครับ บาดนี้ขอ ท้ายสุดนี้ก็ขอให้เอฟซีจงพิจารณา พอเอาไปเป็นแนวทาง วันที่ 1 พฤษภานี่ หรือว่าข้ามโขงวันที่ 17 เมษานี่ ก็ให้เอฟซีเอาไปพิจารณาเบิ่งเด้อ กับน้องดุกดิกก็ดี ท้ายสุดนี้ผมก็ขออำลาพาจาก อย่าลืมกดไลค์กดแชร์เป็นกำลังใจให้น้องดุกดิก สวัสดีครับ